ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నారాయణం నమస్కృత్య నరం చైవోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం సరస్వతీం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము భక్తి యోగ మహిమ అనేటువంటి ఈ అధ్యాయంలో ఇప్పటి వరకు 15 శ్లోకాలను చూసాము. ఈరోజు 16వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము 16వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అహం మమాభిమానో తైః అహం మనోతైః కామలోభాధిభిర్మలైః కామలోభాదిభిర్మలైః వీతం యదా మనఃశుద్ధం వీతం యదా మనఃశుద్ధం దుఃఖం సుఖం సమం సమం. హరే కృష్ణ. అహం మమాభిమానో తైః కామలోభాదిభిర్మలైః అహం మమాభిమానో తైః కామలోభాదిభిర్మలైః వీతం యదా మనఃశుద్ధం అదుఃఖం అసుఖం సమం. వీతం యదా హరే కృష్ణ. అహం మామాభిమానో తైః కామలోభాదిభిర్మలైః వీతం యదా మనఃశుద్ధం అదుఃఖం అసుఖం సమం. అహం మమాభిమానో హరే కృష్ణ. మాతాజీ చదవండి. రామకృష్ణ ప్రభు చూడు. హరే కృష్ణ. సరళ
హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. అహం మమాభిమానోత్తైః లోగాది నిర్మలైః వీతం యథా మనఃశుద్ధం అదుఃఖమసుఖం సమం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నీరజ మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. అహం మమాభిమానోత్తైః కామలోభాదిభిర్మలైః వీతం యదా మనః శుద్ధం అదుఃఖం అసుఖం సమం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకం అందరు చదివారు ప్రభుజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు చూద్దాం. హరే కృష్ణ. అహం అహం నేను, నేను, మమ నేను, మమ మమ నాది, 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 అభిమాన అభిమాన మిథ్యాభావన నుండి, విద్యాభావన నుండి, ఉత్తైః ఉత్తైః పుట్టినట్టి, పుట్టినట్టి, కామ కామ కామము, కామము, లోభ లోభ లోభము, లోభము, అదిభిః అదిభిః మొదలైనవి, మొదలగునవి, మలైః మలైః మలినముల నుండి, మలినముల నుండి, వీతం వీతం విడివడునో, విడివడును, యదా యదా ఎప్పుడైతే, ఎప్పుడైతే, మనః మనః మనస్సు, మనస్సు శుద్ధం శుద్ధం నిర్మలమగు, నిర్మలమగు, అదుఃఖం అదుఃఖం దుఃఖరహితము, దుఃఖరహితము, అసుఖం అసుఖం సుఖరహితము, సుఖరహితము, సమం సమం సమముగా. సమముగా. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. నేను నాది అనడి మిథ్యా తదాత్మ్యమును నుండి పుట్టెడి కామలోభ మలినములు పూర్తిగా శుద్ధిపడినప్పుడు మనుజుని మనసు పవిత్రము కాగలదు. అటువంటి నిర్మల స్థితి యందే అతడు నామమాత్రపు సుఖ దుఃఖ స్థితిని దాటగలడు. హరే కృష్ణ. నేను నాది అనడి నేను నాది అనడి మిథ్యా తాదాత్మ్యమును నుండి పుట్టెడి కామలోభ మలినములు పూర్తిగా శుద్ధిపడినప్పుడు మనుజుని మనసు పవిత్రము కాగలదు. అటువంటి నిర్మల స్థితి యందే అతడు నామమాత్రపు సుఖ దుఃఖ స్థితిని దాటగలడు. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యము. కామము లోభము అనునవ్యే భౌతిక అస్తిత్వపు లక్షణములు. ప్రతి ఒక్కరూ ఏదియోనొక దానిని కలిగి ఉండవలెననియే కోరుదురు. కామలోభములు దేహాత్మ భావన యందు
నిత్యాత్మపు ఫలములని ఇచ్చట తెలుపబడినది. ఈ కల్మషము నుండి మనుజుడు విడుదలను పొందినప్పుడు అతని మనసు మరియు చైతన్యము కూడా విడుదల పొంది తమ పూర్వపు స్థితి యందు నెలకొనగలవు. మనసు, చైతన్యము, జీవుడు అనేది అంశములు ఎల్లప్పుడూ ఉండును. ఎప్పుడు మనము జీవుని గూర్చి పలికినను అది మనసు మరియు చైతన్యము గూర్చి కూడా అయి ఉండును. మనసును, చైతన్యమును శుద్ధిపరిచినప్పుడే ముక్త జీవనము ఆరంభమగును. అవి శుద్ధిపడినప్పుడు మనుజుడు భౌతిక సుఖములకు పరుడు కాగలడు. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతంలోని 3వ స్కందము 25వ అధ్యాయము 16వ శ్లోకం. సో అయితే దానికి ముందు ఆ భగవంతుడు అంటే దేవహూతి తన తల్లి అయినటువంటి దేవహూతి ఆమెకి పుత్రుడుగా అవతరించినటువంటి ఆ భగవంతుణ్ణి పూర్తిగా శరణు పొంది ఆయనే ఏకైక మార్గంగా ఆయన్ని ఆధ్యాత్మిక విషయాల నుండి అంటే ఈ భవబంధనాల నుండి బయటపడేటువంటి మార్గాన్ని తనకు బోధించమని ఆమె అడుగుతూ ఉంది. సో ఆ విషయాలకు సంతసించినటువంటి ఆ భగవంతుడు ఆమెతో పలుకుతూ ఉన్నటువంటి అంశాలను ఆమెకు సమాధానం చెప్తూ ఉన్నటువంటి, ఎందుకంటే ఆ దేవాహుతి అడిగినటువంటివి భగవానునికి జీవునికి సంబంధించినటువంటివి. అంతేకాకుండా జీవుణ్ణి పరమలాభమునకై ఉద్దేశించబడినటువంటివి. అలాగే ఈ భౌతిక జగమునందు సుఖదుఖాల ఎడ వైరాగ్యాన్ని కలిగించేవి అయినటువంటి యోగమే అతి శ్రేష్టమైనదంటూ చెప్తూ ఆయన ఇంకా చెప్తూ ఉన్నారు. ఓ పరమపుణ్య జనని, నీవు అడిగినటువంటి ఈ విషయము కొత్తదేమి కాదు. ఇంతకు పూర్వమే ఋషులకు వివరించబడినటువంటి ఆ పురాతనమైనటువంటి యోగ విధానాన్నే నీకు ఇప్పుడు నేను వివరిస్తాను. అది అన్ని విధాల యోగ్యం అంటే యోగ్యమైనటువంటిది మరియు ఆచరణకు కూడా అనువైనటువంటిది అంటూ ఆయన చెప్పినటువంటిది. అలాగే ఇంకా ఆయన చెప్తూ వచ్చారు, ఏ స్థితి యందు జీవుని చైతన్యము ప్రకృతి త్రిగుణాల చేత ఆకర్షింపబడుతుందో అదే బద్ధ జీవనం అంటూ, కానీ అదే చైతన్యమును భగవానుని ఎడ ఆసక్తి ఏర్పరచుకున్నట్లయితే అది ముక్త చైతన్యం అవుతుంది అని, అంటే బద్ధ చైతన్యము ముక్త చైతన్యము అనేటువంటి అంటే బద్ధ జీవులు అలాగే ముక్త జీవులు అనేటువంటి అంశాలను ఆయన తెలియచేసినటువంటి అంశాన్ని చూసాం. సో కాబట్టి అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు దానికి భాష్యం ఇస్తూ మనకి కృష్ణ భక్తి రసాభావము మరియు మాయా చైతన్యము అంటే ముక్త ఆధ్యాత్మిక జీవనము, భౌతిక జీవనము, ఈ రెండింటికి సంబంధించినటువంటి ఆ వ్యత్యాసాలను ఆయన తెలియజేశారు. ఎందుకంటే త్రిగుణమయమైనటువంటి ఆ మాయా చైతన్యము అలాగే వాటిని ఆ గుణాలను అధిగమించినటువంటి భగవానుడి యొక్క కృష్ణ భక్తి రసభావము అంటే ముక్తి పదానికి అనుకూలమైనటువంటిది. ఎవడైతే ఈ 3 గుణాలకు అధిగమించి
సత్వ రజో తమో గుణాలని అధిగమించి భౌతిక భోగాలతో ముడిపడి ఉన్నటువంటి ఈ కర్మలన్నిటినీ వదిలివేసినప్పుడు అదే చైతన్యము పూర్ణ పురుషోత్తముని వైపు భగవంతుని వైపుకు మళ్ళినప్పుడు అది ముక్తి పదమైనటువంటి చైతన్యంగా భావించబడుతుంది అంటూ చెప్పినటువంటి. సో ఇంకా ఈరోజు ఈ శ్లోకంలో మనం చూస్తున్నట్టు అహం మమాభిమానోత్తైః కామలోభాదిభిర్మలైః వీతం యదా మనశుద్ధం అదుఃఖమసుఖం సమం. సో ఆయన చెప్తున్నారు అహం మమ, అహం అంటే నేను, మమ అంటే నాది, నేను నాది అనేటువంటి అభిమాన అంటే ఇక్కడ మిథ్యాభావం ఏదైతే ఉందో అంటే మిథ్య ఆ భావన, వాస్తవం కానటువంటి భావన, అహం నేను నాది అనేటువంటి మిథ్యా భావము, మిథ్యా తాదాత్మ్యము ఏదైతే ఉందో దాని నుండి, ఆ మిథ్యా భావన నుండి అంటే నాది నేను అనేటువంటి ఆ మిథ్యా అహంకారము నుండి పుట్టినటువంటిదే ఈ కామము లోభము అని చెప్తున్నారు. అహం మామాభిమానోత్తైః కామ లోభాది భిర్మలహే అని చెప్తున్నారు. మలహే అంటే మలినములు ఇక్కడ. సో ఈ కామ లోభాలు అనేటువంటివి మలినాలుగా అని చెప్తున్నారు ఇక్కడ, శుద్ధమైనవి కావు అనేటువంటి స్థితి. సో కంటామినేటెడ్ అనేటువంటి. సో నేను నాది అనేటువంటి ఈ మిథ్యాతాధ్యాత్మ భావము, ఆ మిథ్యా భావము ఏదైతే ఉందో దాని నుండి పుట్టినటువంటి ఈ కామము లోభం అంటే దురాశ, ఈ కోరికలు దురాశ అనేటువంటి ఆ మలినాల నుండి, ఆ మలినాలను పూర్తిగా తొలగించుకున్నప్పుడే, అందుకే చెప్తున్నారు వీతం యదా మనః శుద్ధం. వీతం అంటే విడిపడుతుంది, వదిలేస్తారు. దేనిని? ఆ నేను నాది అనేటువంటి ఆ మిథ్యాభావము నుండి పుట్టినటువంటి ఆ కామ లోభ మలినాలను పూర్తిగా వదిలివేసినప్పుడే ఆ మానవుని యొక్క మనసు పవిత్రము కాగలదు అంటూ చెప్తుంది. సో నేను నాది అనేటువంటి ఆ భావాలను వదిలేసినటువంటి అంటే మనసును పవిత్రము చేసుకున్నటువంటి ఆ నిర్మలమైనటువంటి స్థితి అందే, అటువంటి స్థితి అప్పుడే ఈ తాత్కాలికములు అయినటువంటి, అందుకే చెప్తున్నారు వీతం యదా మనశుద్ధం అదుఃఖం అసుఖం సమం. ఆ సుఖ దుఃఖ స్థితిని దాటగలరు. సుఖమైన దుఃఖమైన ఒకటే. ఎందుకంటే కృష్ణ భక్తి భావనలలో ఉన్నటువంటి వాడికి స్వర్గలోకంలో ఉన్న నరకలోకంలో ఉన్న ఒకటిగానే భావిస్తారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఈ మిథ్యా అహంకార భావాన్ని ఎప్పుడైతే వదిలేస్తున్నానో, ఆ మిథ్యా భావనను ఎప్పుడైతే పూర్తిగా ఆ మిథ్యా భావనల నుండి పుట్టినటువంటి కామము లోభములు అనేటువంటి వాటిని ఎప్పుడైతే పూర్తిగా మనిషి వదిలివేస్తాడో అటువంటి మనిషి పవిత్రం కాగలడు అని, అటువంటి ఆ పవిత్రమైనటువంటి స్థితి యందు ఉన్నటువంటి వాడు ఆ నామమాత్రపు సుఖాన్ని కానీ దుఃఖాన్ని కానీ దాటగలుగుతాడు. ఎందుకంటే ఇవి తాత్కాలికమైనటువంటివి. ఆ తాత్కాలికమైనటువంటి సుఖ దుఃఖాలను ఆయన దాటగలడు అని చెప్తుంటారు. సో అందుకే మనకి శ్రీకృష్ణ భగవానుడు మనకి భగవద్గీత 6వ అధ్యాయంలో చెప్తారు, యదాహినేంద్రియార్థేషు న కర్మ స్వనుజ్యతే సర్వ సంకల్ప సన్యాసి యోగారుడస్తద్యోచ్యతే అని చెప్తారు. ఎప్పుడైతే ఒక వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయాల పట్ల మరియు వాటికి సంబంధించినటువంటి కర్మల పట్ల ఆసక్తిని వదులుకుని ఉంటాడో అటువంటి వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానాన్ని పొందినట్లు అర్జున అంటూ చెప్తారు అక్కడ.
అంతేకాకుండా ఇంకా ఆయన చెప్తారు, ఉద్ధరేదాత్మనాత్మనం నాత్మానం వసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధు ఆత్మైవ రిపురాత్మన అంటూ చెప్తాడు. అంటే మానవుడు తన యొక్క మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలి. తన యొక్క మనసు ద్వారా ఆయన తనను తాను ఉద్ధరించుకోవాలి తప్ప తన ఆత్మను పతనం చెందించుకోకూడదు. శాశ్వతమైనటువంటి ఆ చైతన్యమును పతనం చెందించుకోకూడదు అని చెప్తున్నారు. అంతేకాకుండా ఇంకా ఆయన చెప్తున్నారు, మనసు బద్ధజీవునికి మిత్రుడుగా ఉంటుంది లేదా శత్రువుగా కూడా ఉంటుంది అంటూ చెప్తారు. ఎందుకంటే చెప్పి ఆయన చెప్తారు ఇంకా, బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. అంటే మనస్సును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు కాగలడు అని చెప్తారు. కానీ అలా చేయడంలో ఎవరైతే విఫలమవుతారో, అంటే మనసును తన యొక్క ఆధీనంలో ఉంచుకోవడంలో విఫలమవుతారో, అటువంటి వాడికి ఆ మనసే ఒక పరమశత్రువు వలె ఉంటుంది అని చెప్తారు. ఎందుకంటే ఇక్కడ ఆయన శ్రీల ప్రభుపాదుల వారు చాలా చక్కని భాష్యం చెప్తారు. భగవద్గీతలో కూడా మనకి మనసు మన అంటే మానవుడికి, అజీవుడికి ఇక్కడ మిత్రుడుగా ఉన్నట్లయితే అది ఆ జీవాత్మకు శ్రేయస్సును కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. అంటే ఆ ఇంద్రియ భోగ విషయాల నుండి అనాసక్తమై ఉంటుంది. ఆ జీవుడి యొక్క ఆదేశాలను అది పాటిస్తుంది అని చెప్తారు. కానీ అలా కాకుండా ఆ ఆత్మను అంటే మనస్సును జయించలేకపోయినట్లయితే, అంటే మనసు ఆధీనంలో లేనప్పుడు అంటే అది శత్రువులాగా ఉంటుంది. ఆ శత్రువులాగా ఉన్నటువంటి పరిస్థితుల్లో కామ, క్రోధ, లోభం వంటి పాపపూరితమైనటువంటి కోరికల వెంట పరిగెడుతుంది అని చెప్తారు. కనుక ఆ జీవుణ్ణి సన్మార్గము నుండి అది పక్కదారి పట్టిస్తుంది అని చెప్తుంటారు. సో కనుకనే ఇక్కడ ఆయన మనసును జయించినటువంటి వాడు శాంతిని పొందుతాడు. కనుక అటువంటి వాడు అంతకు ముందే ఆ పరమాత్ముని చేస్తారు అని, అటువంటి యోగులకు సుఖదుఖాలు కానీ, శీతోష్ణాలు కానీ, మానవమానాలు కానీ సమానమైనవిగా ఉంటాయి అని చెప్తారు అక్కడ మనకి ఆ భగవద్గీత. అలాగే ఇంకా యోగి అనేటువంటి దానికి కూడా ఆయన నిర్వచనం చెప్తాడు. ఏంటంటే యుక్త ఇతి యుచ్యతే యోగి అంటారు. అంటే భగవంతునితో సంబంధాన్ని కలిగినటువంటి వాడే యోగి అని చెప్తారు. ఎందుకంటే మనిషి తాను పొందినటువంటి ఈ జ్ఞాన విజ్ఞానాల యొక్క విచక్షణ ద్వారా సంతృప్తులై ఆత్మానుభవంలో నెలకొన్నప్పుడు అతడు యోగిగా పిలువబడతాడు అని, అతడే దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు అని చెప్తారు. అటువంటి వాడు ఈ సమత్వము అనేటువంటి భావంలో ఇంకా చెప్తారు అక్కడ మనకి, మట్టినైనా, రాళ్ళనైనా, బంగారమైనా అన్నిటినీ కూడా ఆయన ఒకే దృష్టితో చూస్తాడు అంటూ చెప్తారు ఆయన అక్కడ మనకి. సో అలా మన మనస్సుకి శత్రువులుగా ఉండేటువంటివి సాధారణంగా మనం చూస్తాం ఇక్కడ మనకు ఓకే, హరే కృష్ణ. మన మనస్సుకు 6 ఎనిమీస్ ఆఫ్ ద మైండ్ అని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటివి ఈ మన మనసు పైన ప్రభావాన్ని కలగజేసేటువంటి 6 శత్రువులు అని చెప్తుంటారు. సో వీటిని అధిగమించినప్పుడే, ఈ కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలను వదిలివేసినప్పుడే అతడు తన వాస్తవికమైనటువంటి స్థితిని తెలుసుకోగలరు అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. సో ఇక్కడ మనకి 6 ఎనిమీస్ ఆఫ్ ది మైండ్ అని చెప్తూ ఉంటారు. 1 కామము, 2 క్రోధము, లోభము, మద, మోహ, మాత్సర్యాలు అనేటువంటివి. లస్ట్, యాంగ్రీ, గ్రీడ్, తర్వాత మ్యాడ్నెస్, ఇల్యూజన్ అండ్ ఎన్వి. సో ఇవి మనసుకు ఉండేటువంటి, అంటే మనసు పైన ప్రభావాన్ని చూపేటువంటి 6 శత్రువులు అని చెప్తూ ఉంటాటువంటి అంశం. సో
అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, కామము, లోభము అంటే దురాశ అనేవి ఈ భౌతికపు అస్తిత్వం యొక్క లక్షణాలు ఈ అనేటువంటి విషయం చెప్తున్నాను. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా ఏదో ఒక దాని యందు ఈ వీటిని కలిగి ఉంటారు. వాటిని కలిగి ఉండాలనే, అంటే కోరికలను కలిగి ఉండడము, అలాగే దురాశతో ఉండడము అనేటువంటిది ఈ కలియుగంలో ఉండేటువంటి మానవ జన్మ తీసుకున్నటువంటి వీటిలో ఈ కామము మరియు లోభములు ఈ దేహాత్మ భావన యందు ఆ మిథ్యా భావము యొక్క ఫలములు అని చెప్తున్నారు అని చెప్పబడినటువంటి విషయాన్ని మనకి గుర్తు చేస్తూ ఉన్నారు. మరి ఇటువంటి ఈ ఇంప్యూరిటీస్ అంటే ఈ కల్మషాల నుండి మానవుడు విడుదల కాగోరినప్పుడు అతని యొక్క మనసు మరియు చైతన్యం కూడా విడుదల పొంది తమ యొక్క పూర్వపు స్థితి యందు నెలకొనగలవు అంటూ చెప్తున్నటువంటి అంశము. ఏంటి మరి పూర్వపు స్థితి? వాస్తవికంగా ఈ జీవుడి యొక్క స్థితి ఏంది? శుద్ధ చైతన్యంలో సాత్వికమైనటువంటి స్థితిలో ఉండేటువంటి ఆ భగవద్ధామంలో భగవంతునితో ఉండేటువంటి భగవంతుని యొక్క నిత్య సహచరులుగా భగవంతుని ధామంలో ఆ భగవంతునికి సేవ చేస్తూ ఉండవలసినటువంటిది. కానీ ఈ మిథ్యా భావం వలన ఆ భగవంతుణ్ణి విస్మృతి కలిగినటువంటి భావంగా వచ్చి ఈ భౌతిక ప్రపంచంలో పడుతూ ఉన్నటువంటి మరి ఇటువంటి ఈ కల్మషాలు అంటే ఈ మిథ్యా భావం ఏదైతే ఉంది, ఈ కోరికలు, దురాశ అయినటువంటి భావాల నుండి, ఈ కల్మషాల నుండి బయటపడినప్పుడు, వాటిని వదిలివేసినప్పుడు ఆ జీవుడి యొక్క మనసు మరియు చైతన్యం రెండూ కూడా విడుదల పొంది శుద్ధమైనటువంటి స్థితి, పూర్ణత్వపు స్థితి యందు నెలకొనగలుగుతాయి అని చెప్తున్నారు. అలాగే మనసు, చైతన్యము అనేవి జీవుడు అనేటువంటి అంశాలు ఎల్లప్పుడూ కూడా నిలిచి ఉండేటువంటివి అనే చెప్తున్నారు. సాధారణ కొన్నిసార్లు ఇవి ఆత్మ అనేటువంటిది, మనసు, చైతన్యము, జీవుడు ఇవి శాశ్వతమైనటువంటి అంశాలుగా చెప్పబడేవి. ఎప్పుడు కూడా మనము జీవుని గురించి పలికినప్పుడు అది మనసు మరియు చైతన్యమును గూర్చి కూడా అయి ఉంటుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కనుక మనసును, చైతన్యమును శుద్ధపరిచినప్పుడే ఆ ముక్త జీవనము అంటే ఈ భగవంతుని యందు ఆసక్తి ఉండేటువంటి చైతన్యము, ఆ భగవానుని ఎడ ఆసక్తమైనప్పుడు ఆ ముక్త చైతన్యంలో ఉండగలిగేటువంటి స్థితి అని చెప్తూ ఉన్నారు. ఆ విధంగా ఆ మనస్సుని ఆ భగవంతుడు ఎడ చేసినప్పుడు అవి శుద్ధిపడినప్పుడే మనిషి ఆ భౌతికమైనటువంటి సుఖాలు ఏవైతే ఉన్నాయో వాటి నుండి బయటపడడానికి ప్రయత్నం చేస్తారు అని చెప్తూ ఉన్నారు. మరి అటువంటి ఆ పూర్ణమైనటువంటి స్థితి యందు అంటే ఈ కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు ఇవన్నిటిని కూడా వదిలివేసుకున్నప్పుడు మానవుడు ఈ భౌతికమైనటువంటి సుఖము మరియు దుఃఖము అనేటువంటి వాటన్నిటి నుండి కూడా బయటపడగలడు అని కపిల భగవానుడు చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది. దానికోసం అంటే ఆ పరిపూర్ణమైనటువంటి యోగ విధానాన్ని పొందడానికి, అంటే ఈ భౌతికమైనటువంటి సుఖ దుఃఖాల నుండి బయటపడేటువంటి విషయాల కోసం ఉన్నటువంటి మార్గము, వాటిని సాధ్యం చేసుకునేటువంటి విషయము ఆయన ఇక్కడ చెప్తున్నటువంటిది. ఆ మనిషి యొక్క మనసును, చైతన్యాన్ని శుద్ధిపరచుకోవాలి అని చెప్తున్నారు. ఆ మనసును మరియు చైతన్యమును శుద్ధిపరచుకోగలగడము అనేటువంటిది భక్తి యోగము ద్వారా మాత్రమే అది సాధ్యము కాగలదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది శ్రీల ప్రభుపాదులు. ఇంకా ఆయన మరి ఈ మనసుని మరి చైతన్యాన్ని శుద్ధిపరచుకోవడానికి, ఎందుకంటే
ఇక్కడ దైవీ లక్షణాలలో మనకి ఆ క్లీన్లీనెస్ అనేటువంటిది కూడా, పరిశుభ్రత అని కూడా చెప్తూ ఉంటారు. ఎందుకంటే శుభ్రంగా లేకపోయినట్లయితే అనేక రకాలైనటువంటి రోగాలకు గురి అయ్యేటువంటి అవకాశం ఉంటుంది. సో మన దేహాన్ని గురించి చూస్తాం. ఇది వస్తువుని శుభ్రంగా ఉంచుకోలేదనుకోండి, తద్వారా ఏమవుతుంది, అనేక రకమైనటువంటి చెడుకు సంబంధించినటువంటివన్నీ కూడా అక్కడ జమకూడడం జరుగుతూ ఉంటుంది. అలాగే మన యొక్క మనసుని శుభ్రపరచుకోకపోయినట్లయితే, శుద్ధి చేసుకోకపోయినట్లయితే అనేక రకాలైనటువంటి చెడులు అక్కడ చేరడము, సో ఆ భవబంధనాలలో చిక్కుకునిపోయే విధంగా అవుతూ ఉంటుంది. సో మరి అందుకే ఈ శుద్ధత్వాన్ని పొందలేనప్పుడు అతడు భక్తుడు కాలేడు అని చెప్తారు. మరి అంటే అతడు పాపాత్ముడుగానే ఉంటాడు అని చెప్తారు. సో ఎప్పుడైతే శుద్ధిని పొందుతారో, శుద్ధిని పొందినట్టే తప్ప అతడు భక్తుడు కాలేడు. అంటే ఆ పాపాత్ముడుగా ఉన్నటువంటి వాడు భక్తుడు కాలేడు అనేటువంటి చెప్పండి. ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, దుష్కృతినాహ అంటూ చెప్పినట్టు, అంటే ఎల్లప్పుడూ పాపపు జీవితాన్ని కొనసాగించేటువంటి వారు. మరి అటువంటి వాళ్ళని భగవద్గీతలో ఆయన మూర్ఖులు అని చెప్పినటువంటి, దుష్కృతినో మూడా అని చెప్తారు. నరాధమ మానవులలో అత్యల్పమైనటువంటి వాళ్ళుగా పరిగణించబడినటువంటి విషయాన్ని మనకి భగవద్గీతలో ఆయన చెప్తారు. ఎందుకంటే 4 రకాలైనటువంటి దుర్మార్గులు, దుష్కృతులు ఎవరైతే ఉన్నారో ఆయన్ని దరిచేరరు అని చెప్తారు. అదేవిధంగా మరొక 4 రకాలైనటువంటి వాళ్ళు, మహాత్ములు ఆయన్ని దరిచేరుతారు అనేటువంటి విషయాన్ని కూడా అక్కడ చెప్పినట్టు. అంటే మనసును శుద్ధిపరచుకుని ఉన్నటువంటి వాళ్ళు మాత్రమే ఆ భగవంతుణ్ణి దరిచేరగలుగుతారు. అది ఆ భగవంతుణ్ణి దరిచేరడానికి ఉన్నటువంటి మార్గము భక్తి. మరి ఈ కలియుగంలో ఈ మనస్సును శుద్ధి చేసుకొని, నిన్న కూడా చెప్పుకున్నాం, ఎన్నెన్నో జన్మలలో పేరుకుపోయినటువంటి ఆ మాలిన్యాన్ని తొలగించుకోవడానికి మనకున్నటువంటి అవకాశం ఈ యుగధర్మమైనటువంటి ఆ నామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామ సంకీర్తనం చేయడం ద్వారా, సో ఆ భగవంతుని ఎల్లప్పుడూ గుర్తు చేసుకోవడం ద్వారా ఆ హృదయంలో ఉన్నటువంటి మాలిన్యం తొలగిపోతూ ఉంటుంది. జనరల్గా మనకి శుభ్రత్వము భక్తుల యొక్క లక్షణాల కింద చెప్తారు భగవద్గీత యందు. అలాగే శ్రీల ప్రభుపాదుల వారు అంటే ఒక నానుడిగా ఉన్నటువంటిది, క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ది గాడ్ అని చెప్తూ ఉంటుంటారు. శుభ్రత్వము అనేటువంటిది భగవంతుని దగ్గర, అంటే అంత దగ్గరగా ఉండేటువంటిదిగా చెప్పినటువంటిది. సో అందుకే మనము రోజు కూడా ఆ భగవంతుణ్ణి గుర్తు చేసుకోవాలి అని చెప్తుంటారు. అంటే ఆ భగవంతుణ్ణి గుర్తు చేసుకోవాలి, ఆ భగవంతుడి కోసం మనము సమయాన్ని హెచ్చించాలి అని చెప్తుంటారు. అందుకే మనము ప్రతిరోజు కూడా భాగవతం క్లాస్ చెప్పుకునేటప్పుడు నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా, ప్రతిరోజు శ్రీమద్ భాగవతాన్ని అర్థం చేసుకోవడానికి మనము సమయాన్ని హెచ్చించాలి అని చెప్తారు. అలాగే నిత్యం భాగవత సేవయ అంటే హరే కృష్ణ, భాగవత సేవ అంటే భగవంతుని సేవించడం. సో అంటే ఆ జీవితం కేవలం ఆ భాగవతమే, ఆ భగవంతునికి నిత్యం భాగవత సేవ, ప్రతిరోజు ఆ భగవంతునికి సేవ చేస్తూ ఆ భాగవతాన్ని అర్థం చేసుకోవడం, అంటే ఆ భగవంతుడిని అర్థం చేసుకోవడం. సో ఆ విధమైనటువంటి చర్యల ద్వారా, అంటే భగవంతుణ్ణి నిరంతరము స్మరించుకుంటూ ఉండడం ద్వారా ఆ హృదయం మలినాలతో కూడుకున్నటువంటి, అంటే మిథ్యాభావంతో ఏర్పడినటువంటి కామ క్రోధ లోభ మద మాత్సర్యాలు ఏవైతే ఉన్నాయో, ముఖ్యంగా కామము లోభము అంటే కోరికలు మరియు దురాశ అనేటువంటివి ఏవైతే ఉన్నాయో అవి
పూర్తిగా తొలగిపోతాయి అని చెప్తూ ఉన్నారు. ఆ భగవంతుణ్ణి ప్రతిరోజు ఆ భగవంతుణ్ణి అర్థం చేసుకొని, ఆ శ్రీమద్ భాగవతాన్ని అర్థం చేసుకోవడానికి మనం కొంత సమయాన్ని హెచ్చించాలి అని చెప్తూ ఉంటుంటారు శ్రీల ప్రభుపాదుల వారు. అలాగే ఆ భగవంతుణ్ణి సేవించుకుంటూ ఉండాలి. ఈ విధమైనటువంటి ప్రక్రియలు చేయడం ద్వారా మానవుడు ఆ భగవద్భక్తి ఏదైతే ఉందో ఇక్కడ అని చెప్తున్నారు. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయ భగవతీ ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికి. సో ఆ భక్తి ఆ భగవద్భక్తి ఏదో ఉందో నైష్టికి అంటే స్థిరమైనటువంటి దశను పొందుతుంది. అలా రోజు ఆ భాగవతాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేసి సమయాన్ని హెచ్చించి ఆ భగవంతునికి సేవ చేసుకోవడం ద్వారా స్థిరమైనటువంటి హరే కృష్ణ ఆ ఆధ్యాత్మికమైనటువంటి స్థితిని ఆ స్థిరమైనటువంటి అంటే భక్తులలో మనం చెప్తాం కనిష్ట, మాధ్యమిక, ఉత్తమ. ఆ ఉత్తమాధికారి స్థితికి చేరుకోగలుగుతారు. ఆ దశని పొందగలుగుతారు అని చెప్తూ ఉన్నారు. భగవతీ నైష్టికి అక్కడ చెప్పబడినటువంటిది కదా. భగవతీ నైష్టికి అని చెప్పబడినటువంటి నైష్టికి అంటే నిష్ఠ ఇక్కడ దృఢ విశ్వాసం అంటే అనర్థ నివృత్తి జరుగుతుంది అని చెప్తారు. అనర్థము అంటే ఏంటి? అహం, నేను, నాది అనేటువంటి భావన తొలగిపోతుంది. అనర్థ నివృత్తి అంటే నేను, నాది అనేటువంటి దేహాత్మ భావన నుండి బయటపడడం. కానీ ఈ సమాజంలో కొంతమంది వీటి కాకుండా నాది, నా దేశం, నేను, నా శరీరం అని చెప్తూ ఉంటుంటాం. సో ఇది నాది, ఇది నా దేశం, ఇది నా కుటుంబం, ఇది నా శరీరం అనేటువంటి ఈ భావాలతో వాస్తవానికి ఏది కూడా మనతో ఉండేది కాదు. ఆత్మ మాత్రమే శాశ్వతమైనది. సో ఆ భావాన్ని పొందాలి. సో ఈ నాది, నా శరీరము, నాది, నేను, నా ఇది అనేటువంటిది అంతా అబద్ధం అని చెప్తుంటారు శ్రీల ప్రభుపాద. సో అలా భావించి సమయం అంతా వృధా చేస్తూ ఉన్నారు అని చెప్తూ ఉంటారు. కాబట్టి ఆ సమయాన్ని వృధా చేసుకోకుండా నిత్యం భాగవత సేవ చేస్తూ ఆ భగవంతుని యొక్క సేవలో ఉన్నట్లయితే ఈ నా శరీరము, నా దేశము, నాది, నా వాళ్ళు అనేటువంటి ఈ భావనలన్నింటిని కూడా జయించగలిగి సో స్థిరమైనటువంటి భక్తి స్థితి, భక్తి దశలోకి పొందుతారు అని చెప్తారు. సో ఆ కామ, లోభాలు అవన్నీ కూడా పూర్తిగా పోయి అంటే ఆ మురికి అంతా కూడా తొలగిపోయి అంటే తమో రజోగుణాలన్నీ కూడా పోయి ఆ సత్వస్థితికి చేరుకుని ఎటువంటి భ్రమలు లేకుండా ఈ తమో రజోగుణాలన్నిటి కూడా వాటి నుండి కలిగేటువంటి అవన్నీ కూడా తొలగిపోతాయి అని చెప్తూ ఉంటారు. ఇక ఆ స్థితిలో ఈ భౌతిక అస్తిత్వపు విషయాలపైన దేనికి కూడా వారు కలత చెందరు. సో ఆ శుద్ధ సత్వస్థితిలో ఉన్నటువంటి వారు ఎప్పుడు ఇక భగవంతుని స్మరణలోనే ఉంటారు. అందుకే ఇక్కడ మనం ఆ వాసుదేవుడైనటువంటి ఓం నమో భగవతే వాసుదేవాయ భాగవతంలో మొదట్లో స్టార్ట్ చేశాను కూడా వ్యాసుల వారు ఇచ్చినటువంటి. సో రోజు కూడా ఆ భగవంతుణ్ణి ఆహ్వానపరుస్తూ మనం చేసేటువంటి ఓం నమో భగవతే వాసుదేవాయ. సో తద్వారా మనం ఆ కృష్ణుడితో సంబంధాన్ని అర్థవంతం చేసుకొని ఈ బద్ధ జీవనం నుండి బయటపడి ఆధ్యాత్మిక జీవితం వైపుకు పయనించి వాస్తవికమైనటువంటి సంతోషాన్ని పొందగలరు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ధన్యవాదాలందరికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు.